말이야? 아유, 어머니 왜 때렸어? 동호 아빠 현장에 계시지도 않았잖아. 내가 이 여자야. 형이 아빠가 얘기하는 것만 가지고 얘기를 하신다는 게 말이 돼요? 말씀들이 말이야. 어? 네가 여자야. 네가 여자야? 동호 아빠 말 막 하지 마세요. 지금 말을 막 해가지고 시끄러운데 어떻게 나한테 그렇게 말을 막 하세요? 야, 어? 네가 인간이냐? 아이고, 네가 자식 동호 키우는 아빠 애미야. 왜 그러는 거야 도대체? 너도 도대체 성우한테 이유가 똑같이 뭐야? 들어봐. 응? 너도 성우한테 도대체 들어보라고. 동호 아빠 우리랑 무슨 일이 있다고 이렇게까지 우리한테 니들이 먼저 괴롭히냐고. 했잖아, 니들이. 형이 죽겠다고 집안일을 교통사고까지 나면서 자살을 할 생각을 할 정도까지 왜 만드냐고 죽었어야 돼. 우리를. 동호 아빠 그러지 죽었어요, 마땅해. 마세요. 응? 부모 빼고 말이야. 부모한테 내가 고지를 오죽하면 우리 깔아준다니. 신랑이 죽는다고 그래가지고 그런 병원에 놈들인다. 입원까지 시켰겠어요. 몰래. 응? 몰래? 그래가지고 자기가 야. 입원하는 게 억울하다고 빨리 동호 빨리 아빠한테 전화했을 때 입원시켰어야지. 동호 아빠 그거 가지고 세상에 동의 서 가지고서는 무슨 A채널 태명진하고 하는 회의에 법원에 제출하는 걸로 써먹더라. 세상에 써먹던 그게요. 이 여자야. 네가 인간적으로 나를 얘기해 직접적으로 보세요. 입원시켰다고 그게 그 지금 소리 하니까 형한테 할 공개한 거지. 짓이에요? 아픈 사람이 있으면은 형님 하면서 얘기를 하면서 하셔도 응? 니들은 그런 뭔지 얘기를 그래. 하면서 숨겨야지. 어떻게 그걸 동네방네 다 떠대. 전화 그렇게 끊어버린다. 하면 말 남들이 못하게. 동호 아빠를 어떻게 생각하겠냐고. 우리는 정치하려는 사람도 아니고. 이게 그냥 사는 사람들이에요. 평민이라고 평민. 일반인들. 응? 들려? 미친년. 아이고. 아무래도 그래, 동호 아빠가 계속해봐, 약을 이거. 잡숴야 될 것 같아. 알았어. 우리 약 먹고 있어. 끊읍시다. 아유 말이 안 돼. 계속 해봐. 계속 해보라니까, 바보. 들 응? 들 응? 들 응? 들려?